흥분시 캑캑거리는 강아지 기침 원인과 대처 방법은? 안녕하세요. 박사님, 저희 아이는 11살 장모 치와와입니다. 평소엔 별 문제 없이 노는 것 같은데 운동하고 나서 또는 흥분했을 때 캑캑거리며 거위 소리를 내는데요. 이게 기침 맞나요? 그리고 요즘에는 기운이 없어서 그런지 누워있는 시간이 증가하고 있는데요. 여름이라 더워서 그런 것인지 아니면 호흡이 곤란해서 그런지는 잘 모르겠습니다. 주위에 심장병 걸린 애들이 많아 기침에 대한 얘기는 많이 들었는데요. 저희 강아지 기침의 원인과 대처 방법에 대해 설명해 주시면 감사하겠습니다. 집에서도 편하게 강아지 질병 상담을 받을 수는 없을까? 집에서도 핸드폰으로 강아지 질병 상담을 받을 수 있습니다. 우리 펫닷컴에서 수의학 박사 닥터엠에게 강아지 질병 상담을 받아보세요. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 강아지 기침은 질병이 아니고 질병의 증상인데요. 무엇인가가 호흡 기도에 자극이나 압박을 가하기 때문에 이를 제거해 편해지기 위한 생체 방어작용이 기침입니다. 강아지가 목에 무엇인가 걸린 것처럼 캑캑거리거나 거위 울음 소리를 낸다면 전형적인 마른 기침일 가능성이 높은데요. 강아지 마른 기침의 원인은 기관지협착증과 심장병이 대부분입니다. 기관지협착증은 기관을 구성하는 연골의 변형이 발생해 원형의 호흡 기도가 좁아지기 때문에 강아지가 마른 기침을 하거나 호흡이 곤란해지는 질병입니다. 그리고 심장병으로 인한 마른 기침이나 호흡곤란은 비대해진 심장이 호흡 기도를 압박해 좁아지게 하는 것이 원인인데요. 현재 강아지한테서 나타나고 있는 마른 기침이나 호흡곤란의 원인이 무엇인지를 정확하게 알기 위해서는 청진이나 흉부 엑스레이, 그리고 초음파 등의 검사가 필요할 수 있지만 강아지 나이가 노령인데다 기력이 떨어지고 또 운동 후나 흥분 시 기침을 한다면 심장병이 원인일 가능성이 높습니다. 우선 기침이나 호흡곤란을 완화해 강아지를 편안하게 해주는 것이 필요한데요. 강아지 호흡기 영양제 닥터엠 RT 골드를 먹여보시면 좋겠습니다. 닥터엠 RT 골드는 호흡 기도를 넓혀주고 자극을 줄여주며 또 호흡 기도 내 분비물 배출을 용이하게 하는데도 도움이 되는 안전한 건강식품으로 원인과 관계없이 기침이나 호흡곤란의 불편으로부터 강아지를 편안하게 해주는데 도움이 되는 제품이기 때문입니다. 하지만 강아지 호흡기 영양제가 기침의 원인인 기관지협착증이나 심장병을 제거하거나 해소하는 것은 아닌데요. 따라서 닥터엠 RT 골드를 먹여 강아지 기침이나 호흡곤란을 완화하면서 기침의 원인을 찾아 제거하거나 완화해야 할 것입니다. 문제는 강아지 기관지협착증이나 심장병이 발병하면 치료가 어렵다는 점입니다. 기관지협착증은 수술로 인공링을 삽입하는 방법이 있지만 수술 후 합병증이 나타날 수 있고 또 소형 품종 강아지의 경우 수술이 쉽지 않다는 문제가 있습니다. 강아지 심장병은 발병하면 치료가 되지 않는 질병인데요. 질병 진행 단계에 맞게 식이관리, 비만관리, 심장영양제 급이, 그리고 심장약 사용을 통해 질병의 진행을 억제하거나 늦추면서 기침이나 호흡곤란 같은 관련 임상 증상을 완화해 강아지가 조금이라도 더 편안하게 지낼 수 있게 해줘야 하는 질병입니다. 강아지 건강에 관심이 있으시다면 구독하기와 좋아요 버튼을 누르시고 다음 편을 기다려주시기 바랍니다. 지금까지 강아지의 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.